কিতা কররা সকল, আপনারা আছইন নি বালা? তো দেখিলউক্কা, আমি আমার প্রিয় একটা জাগাত আইজকু আইলাম, খুব প্রিয়, যেখানো আমার কয়েকদিন পরে না আইলে অয় না। ইখান অইলো গি নার্সারি। তো নার্সারিটা আমরার বাসা থাকি তেমন কুনু দূরই নায়। ই নার্সারির নাম অইলো গি আদর্শ নার্সারি। অনেক আগর পুরাতন ই নার্সারি, আমার গেছে অনেক বালা লাগে ই নার্সারিত আইতে। আর কয়েকদিন পর পর আমি ইখান থাকি আইয়া ফুল অকল না নিলেও না অয়। তো বিভিন্ন ধরনর ফুল গাছ অকলও আছে। আমি যদি ফুল তেমনও না নেই, তারপরেও ইখানো গিয়া একটু কাটে উঠিয়া আই গিয়া কয়েকদিন পরেও, আর চয়েস অইলে তো আর আমার লইয়াও লাগে। ওই দেউক্কা একটা গাছ, ই গাছটা দেখলে আমার জান যায় গিয়া। আমার আছিল, কিন্তু ইলা সিস্টেম আমি করতাম পারছি না, তো অখন অইলে আমি ওলা সিস্টেম করমু। ইটা গেট ফুল সবটা এখানো করিয়া দলা করিয়া, মানে তারা এমন সুন্দর একটা সিস্টেম করছইন, ওলা আমিও করমু সামনে দিয়া অইলে। অনেক বালা লাগছে ই ফুল গাছটা আমার দেখিয়া। তো ইখানো অনেক ধরনর ফুল গাছ আছে নার্সারির মাঝে। তো আমিও কয়েকটা ফুল গাছ আস্তে আস্তে করি চয়েস করলাম যে অখন সামনে দিন তো পানির দিন আর মেঘর দিন, আর অখন ফুল গাছ নিলে বালা অইবো, সবটা সুন্দর করিয়া অইবো। এখন তো পানির অভাবে নার্সারিত গিয়া দেখছি, নার্সারির অবস্থাও খারাপ, পানির অভাবে তারা কইরা সবটা মরি যাইরো। তো একটা গোলাপ ফুলর গাছও আমি দেখি, গোলাপ ফুল ফুটি থাকছে, গোলাপ ফুলর গাছটাও আনিলাম। আর ইখানো আরো কয়েকটা পাতার গাছও আমি লইরাম, দেখাইমু আপনারারে আস্তে আস্তে। তো ওই দেখউক্কা কত সুন্দর গাছ গাছালি, ওইটা সবটা নাগার গাছও একটা আছে, নাগা ধরাইল ওটাও আমি লইছি, আরো পাতার গাছ লইছি, কলা গাছ লইছি, কলা গাছ বলতে ফুলর গাছ, পাতার কলা গাছ লইছি, কালারিং একটা লইছি, সবুজ একটা লইছি। ওই দেখউক্কা, আর একটা লইছি, ইটা নাইকলর মতন একটা গাছ, নাইকল পাতার মতনও। এরপরে ওই দেখউক্কা আর একটা অইলো গি লতর লাখান। ইটা কয়েকটা গাছ আমি লইছি। ইটাও আমার গেছে অনেক বালা লাগে ও গাছটা। এলোভেরা একটা লইছি। ওলা করি করি কয়েকটা গাছও লই গেছে। তো এই দেখউক্কা, হৃদয়র গেছে আমি গোলাপ ফুলর গাছটা দিছি, আমার হৃদয় আবার আইছে ফিরিয়া। তো হৃদয়র লগে আপনারারে আবার সাক্ষাৎ করাইমু কতদিন পরে, রোজা যাউক। হে আবার আইছে, অনেক দিন তার বাড়িত গেছলো গিয়া, অখন আবার আইছে। তো আইছি আমি বাসাত সবটা লইয়া আইয়া, হে আর আমি কিছু মাটির কাম করিলাম, সবটা মিলাইয়া ওই দেখউক্কা থইছি আনিয়া, ইগুলা তো আবার সুন্দর করিয়া মাটি দেওয়া লাগবো। মাটির মাঝে কিছু সার টার মিক্স করছি, তারা কইছইন মাটির মাঝে উপরি তো টবো থাকবো, তো একটু জৈব সার মিক্স করা লাগবো। তো প্যাকেটও তারার ওখান থাকি আনিলাইছি, আনিয়া ও সার দিয়া মাটি দি সবটা দিয়া মিক্স করিয়া আমি ফুল গাছগুলা রুয়াইলিলাম। কিলা লাগলো আমার ফুল গাছ জানাইবা। বালা থাকউক্কা সকল। আসসালামু আলাইকুম।